위니아 딤체 김치냉장고는 김치를 더욱 신선하게 보관할 수 있는 최고의 선택입니다. 4도어 디자인으로 편리한 접근성을 제공하며 467L의 넉넉한 용량으로 다양한 식품을 저장할 수 있습니다. 화이트 계열의 세련된 색상은 어떤 주방에도 잘 어울리며 전문적인 김치 보관 기능이 탁월합니다. 공식 인증점에서 구매하면 전국 무료 설치 서비스도 제공되어 더욱 편리합니다. 신선한 김치를 원하신다면 이 제품을 추천합니다. 지금 설명해드린 상품이 마음에 드시나요? 지금 바로 더보기를 클릭하시고 상품 링크를 확인해주세요. 감사합니다.